เดี๋ยวจะพาคุณผู้ชมไปเบิ่งบรรยากาศที่วันเด็กที่เซ็นทรัลอุบลราชธานีกันแน่ เชื่อว่าหลายคนก็คงที่จะเดินทางไปหม่องนี้กันหลายนะคะ เพิ่นบอกว่าปีนี้เซ็นทรัลอุบลจัดแบบมหากาพย์ความสนุกสนานอย่างเต็มที่ให้กับเด็กๆทุกคนที่รอคอยนั่นเองค่ะ เดี๋ยวพาคุณผู้ชมไปชมบรรยากาศกันนะคะ เพิ่นบอกว่าเด็กๆทุกคนที่รอคอยตอนนี้ที่เซ็นทรัลอุบลราชธานีจัดใหญ่จัดเต็ม เป็นเซ็นทรัลคิดส์เดย์ ฟัน แอดเวนเจอร์ เพื่อที่จะผจญภัยในวันเด็ก สนุกบ่มีขีดจำกัด กะชวนนิวเจนเหล่าฟิวเจอร์คิดส์นะคะ มาปลุกพลังอนาคตที่ห้ามพลาดกันเลยทีเดียว เพิ่นบอกว่าเล่นฟรีจัดเต็มกับฐานกิจกรรมแสนสนุกที่สอดแทรกความรู้ ควบคู่ไปกับเทคโนโลยี และกะแจกฟรีค่ะ เรื่องของของรางวัลกว่า 10,000 ชิ้น มอบความสุขตลอดการจัดงาน ชมฟรีเรื่องของเวทีร้อง เวทีเล่นเต้นโชว์ การแสดงสุดน่ารักจากเด็กๆ ทั่วอีสานใต้ค่ะ นอกจากนั้นแล้วก็ยังเข้าฟรีตะลุยโลกซาฟารี เพทซาฟารีแฟมิลี่นะคะ ใกล้ชิดกับเหล่าสัตว์ต่างๆ อย่างสุดน่ารักกันเลยทีเดียว และก็รับฟรีกับสิทธิพิเศษที่ชาวเซ็นทรัลเอ็กซ์นะคะ ต้องห้ามพลาด เช็คด่วนเลย เพิ่นบอก พร้อมสนุกกับเหล่าเครื่องเล่นอีกหลากหลาย สนุกมันกับฟันสแปรดแร็กเฟส ได้เวลาลุยซิ่งไปกับอุบลโกคาร์ทนะคะ และก็โกคาร์ทพลังไฟฟ้า พร้อมกับสระว่ายน้ำยักษ์ พร้อมกับสนุกกับ เขาเอิ้นว่าเป็นระดับจักรวาล ทอยสตอรี่กาแล็กซี่ ยกขบวนเรื่องของเครื่องเล่นบานลมยักษ์ แบบแอร์เย็นฉ่ำที่อุบลฮอลล์ 7 ฮอด 11 มกราคม 2569 ที่ศูนย์การค้าเซ็นทรัลอุบลราชธานี กะไปกันหลายๆ ค่ะ ค่ะ